তারা পশু হয়েও ছেড়ে গেল না ভালোবাসা কি, বুঝতে পারলো। আর তুমি আর আমি মানুষ হয়েও বুঝতে পারলাম না যে ভালোবাসা কি। হয়তো আমাদের মনের গভীরতা তাদের থেকেও অনেক বেশি শূন্য। इश्क मजहब इश्क मेरी जात बन गई। तुम जो आए जिंदगी में बात बन गई। सपने तेरी चाहतों के, सपने तेरी चाहतों के देखते हूँ अब गई। दिन है सोना और चांदी रात बन गई।